డాక్టర్ గారు, గురకకు ఆస్తమాకు సంబంధం ఉంటుందా అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారు ఇచ్చే సమాధానం ఏంటో చూద్దాం. గురకకు ఆస్తమాకు ఖచ్చితంగా కనెక్షన్ ఉంటుంది. గురక అనేది ఆబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా. అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటే నిద్రపోయేటప్పుడు గాలి అందక ఊపిరితిత్తుల వరకు గాలి వెళ్ళటము తగ్గిపోతుంది అనమాట. సో అందుకని గురక వస్తుంది. ఎప్పుడైనా నారోడ్ ప్యాసేజెస్లోంచి గాలి వెళ్ళాలి అంటే శబ్దం వస్తుంది. సో అది గురక, మనకు వచ్చే గురక అది మన లంగ్స్కి సరిగ్గా గాలి చేరట్లేదు అనేదే మనకి ఇండికేషన్, బాడీ ఇస్తున్న ఇండికేషన్. అట్లా ఉన్నప్పుడు రీసెంట్గా స్టడీస్ వచ్చినాయి అనమాట. ఇంటర్నేషనల్ జర్నల్స్, నేషనల్ జర్నల్స్లో కూడా స్టడీస్ ఏం చెప్తున్నాయి అంటే ఆస్థమాటిక్స్లో అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఎక్కువగా ఉంటుంది. ఎందుకంటే కామన్ ఈ రెండిటికి మధ్యలో కనెక్టింగ్ ఫ్యాక్టర్ ఏంటంటే రిఫ్లక్స్ ఈసోఫేజైటిస్ అనేది ఒక కనెక్టింగ్ ఫ్యాక్టర్. రాత్రిపూట నిద్రపోయేటప్పుడు గురక బాగా ఎక్కువగా వస్తుంది అన్నప్పుడు మాటికి లెగుస్తూ ఉంటారు. దాంతో ఎసిడిటీ ఎక్కువ అవుతుంది. ఎసిడిటీ ఎక్కువై ఆ యాసిడ్ కంటెంట్ ఊపిరితిత్తుల్లోకి వెళ్ళినప్పుడు ఆస్తమా లాగా కూడా ప్రజెంట్ చేయొచ్చు అనమాట. సో దగ్గు, ఆయాసము మెయిన్ ఆస్తమాకు వచ్చేవి పిల్లికూతలు. సో ఆ గురక ఉన్న వాళ్ళు ఎవాల్యుయేట్ చేయించుకుంటుంటే ఆస్తమా అనేది కూడా బయటపడచ్చు. సో రెండిటికి ట్రీట్మెంట్ తీసుకుంటే లైఫ్ స్టైల్ మోడిఫికేషన్స్ చేసుకున్నట్టయితే గురక అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాకి కాజ్ ఏదైతే ఉందో అది కనుక్కొని మనం ట్రీట్మెంట్ ఇచ్చుకుంటే రెండు కంట్రోల్ అయ్యే ఛాన్సెస్ ఎక్కువగా ఉంటాయి.